हेलो एवरीवन, वेलकम टू माय न्यू ब्लॉग। तो गाइस तुम्हारे सबाइके আমার নতুন ভিডিওতে সুস্বাগত। तो गाइस आज हम लोग जाएंगे झाड़ेश्वर मंदिर, उसके आधार पर ही आज का ये छोटा सा वीडियो। झाड़ेश्वर जाने के पहले रिजू के ছাড়তে যেতে और बाड़ी के। तो गाइस আর বেশি কথা না বলে আমরা জলদি জলদি বেরাই গেলাম গোটসিংলা जाने के। तो गाइस हम लोग बात करते करते पहुंच भी गए और रिजू को छोड़कर वहां से निकल भी गए। तो ছাড়ে আসার পর আমরা এখানে বসে বসে যাবার একটু আমাদের প্ল্যান করে নিলি। गाइस ঘরে আসলে পুরো টান টান হয়ে পুরো রেডি হয়ে বেরাই গেল আমার হিরোটাকে নিয়ে। तो अभी चलो झाड़ेश्वर। तो गाइस हम तीन लोग ही जाएंगे झाड़ेश्वर। तो अभी हम लोग निकल चुके हैं लोगों के साथ में झाड़ेश्वर में मुलाकात। तो गाइस আমার হিরোটা একটু তেল কম ছিল, তারপরে কি করলাম, তারপর আর গাইস কি করলাম, পাম্পে ঢুকে তেল ভরে নিলাম হালকা করে। फिर गाइस তেলটা ভরে নিয়ে আমার হিরোটা রাস্তার ভিউটা এনজয় করতে করতে ফাইনালি हम लोग आ चुके हैं झाड़ेश्वर। तो गाइस ফাইনালি আমাদেরকে বাবা ঝাড়েশ্বরের মন্দিরের দর্শন মিল গিয়া। তো গাইস শ্রাবণ মাসের শেষ, তাই প্রচুর ভক্তের আনাগোনা আজ বাবা ঝাড়েশ্বর মন্দির। তাই গাইস আজকে সবাই এসেছে বাবার মাথায় জল ঢালার জন্য, কারণ আরো সেই 365 দিনের অপেক্ষায় থাকতে হবে সবাইকে। তো গাইস আজ জল ঢালা উপলক্ষে ঝাড়েশ্বর মন্দিরে একটা সেটআপ বাজছে। চলো গাইস তোমাদেরকে একটু দেখানো যাক সেটআপটা কেমন বাজছে। तो गाइस इस साउंड में कॉपीराइट आ रहा है, इसलिए साउंड हमने म्यूट कर दिया। তো গাইস আরো 3-4টা সেটআপ ছিল, তো সেগুলো আর ऐड করলাম না, ভিডিওটা প্রায় অনেকটাই বড় হয়ে গেছে। तो गाइस चलते हैं घर की तरफ। आज के लिए बस इतना ही, मिलते हैं दूसरे कोई वीडियो के साथ में, तब तक के लिए सभी को राधे राधे।